భద్రాద్రి కొత్తగూడెం జిల్లాలో భారీ వర్షాలు కురుస్తున్నాయి. ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలకు భారీగా వరద నీరు చేరింది. వరద నీటిని గోదావరిలోకి పంపించే స్ట్రీజ్ పంపింగ్ మోటార్స్ పనిచేయకపోవడంలో దీంతో ఆలయ ప్రాంతం మొత్తం నీట మునిగింది. సీతారామచంద్రస్వామి అన్నదాన సత్రం సహా చుట్టుపక్కల గ్రామాలు జలమయమయ్యాయి. సమస్యకి శాశ్వత పరిష్కారం చూపాలని మరోపక్క గ్రామస్తులు డిమాండ్ చేస్తున్నారు. ప్రతి ఏటా వర్షాకాలంలో ఈ సమస్య తలెత్తుతుందని, మోటార్లు పనిచేయకపోవడంతో తీవ్ర ఇబ్బందులు పడుతున్నామని గ్రామస్తులు ఆవేదన వ్యక్తం చేస్తున్నారు. భద్రాద్రి కొత్తగూడెం జిల్లాలో భారీ వర్షాలు కురుస్తున్నాయి. ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలకు భారీగా వరద నీరు చేరింది. వరద నీటి గోదావరిలోకి పంపించే స్లూయిజ్ పంపింగ్ మోటార్స్ పనిచేయకపోవడంతో దీంతో ఆలయ ప్రాంతమంతా నీట మునిగింది. సీతారామచంద్రస్వామి అన్నదాన సత్రం సహా చుట్టుపక్కల గ్రామాలు జలమయమయ్యాయి. సమస్యకి శాశ్వత పరిష్కారం చూపాలని గ్రామస్తులు డిమాండ్ చేస్తున్నారు. ప్రతి ఏటా వర్షాకాలంలో ఈ సమస్య తలెత్తుతుందని, మోటార్లు పనిచేయకపోవడంతో తీవ్ర ఇబ్బందులు పడుతున్నామని గ్రామస్తులు ఆవేదన వ్యక్తం చేస్తున్నారు. ఇదే అంశానికి సంబంధించి మరిన్ని అప్డేట్స్ మా ప్రతినిధి నవీన్ అందిస్తారు. నవీన్, భవానీ, గత 5 రోజులుగా కురుస్తున్న వర్షాలకు భద్రాద్రి ఉమ్మడి ఖమ్మం జిల్లా అతలాకుతలం అవుతుంది. ఓవైపు ఖమ్మంలో మున్నేరు నది ప్రమాదకర స్థాయిలో ప్రవహిస్తుండగా ఇటు భద్రాచలం వద్ద గోదావరి కూడా ప్రమాదకర స్థాయిలోనే ఉంటుంది. ఇక్కడ భద్రాచలం గోదావరి 50 అడుగులు చేరడంతో ప్రస్తుతం రెండో ప్రమాద హెచ్చరిక కొనసాగుతుంది. ఇప్పటికంటే ఉదయం నుంచి కొద్దిగా వర్షం తగ్గుముఖం పడటంతో, అంటే రాత్రి 50.4 అడుగులకు ఉన్న గోదావరి మధ్యాహ్నం వరకు మాత్రం 50.3 అడుగులకు వచ్చింది. అదే విధంగా కొనసాగుతుంది. ప్రస్తుతం ఎగువ నుంచి 12 లక్షల క్యూసెక్కుల నీరు ఈ గోదావరి నుంచి వస్తుంది. ఇదంతా డిశ్చార్జ్ అవుతుండటంతో ప్రస్తుతం మాత్రం గోదావరి నీటి మట్టం అయితే పెరగలేదు. అయితే ఉమ్మడి ఖమ్మం జిల్లాకు రెడ్ అలర్ట్ ప్రకటించారు వాతావరణ శాఖ వారు. మరో 2 రోజుల పాటు భారీ నుంచి అతి భారీ వర్షాలు కురిసే అవకాశం ఉందని చెప్పడంతో, అంటే వర్షం గినక భారీ వర్షాలు గినక కురిస్తే గోదావరి పెరిగే అవకాశం ఉంది. దీంతో పాటు ఎగువనున్న నిజామాబాద్ గాని కరీంనగర్ జిల్లాలో భారీ వర్షాలు కురిస్తే ఇక్కడ గోదావరి నీటి మట్టం పెరిగే అవకాశాలు ఉన్నది. దీంతో ఇప్పుడు ప్రస్తుతం అయితే అధికారులు ఎలాంటి పరిస్థితులు ఎదుర్కోవడానికి సిద్ధం ఉండేందుకు అన్ని చర్యలు తీసుకున్నారు. మంత్రి పువ్వాడ అజయ్ కుమార్ గోదావరి నది ఉధృతిని పరిశీలించారు. దీంతో పాటు మున్నేరు వద్ద కూడా కొంత లోతట్టు ప్రాంతాల్లో ఇళ్లలోకి వరద నీరు చేరడంతో వాళ్ళందరినీ పునరావాస కేంద్రాలు తరలించారు. ఈ భద్రాచలం వద్ద కూడా లోతట్టు ప్రాంతాల్లోని ప్రజలను ముందస్తుగానే పునరావాస కేంద్రాలకు తరలించారు. ఇక్కడ గతంలో పనిచేసిన మాజీ కలెక్టర్ అనుదీప్ తో పాటు ప్రస్తుతం కలెక్టర్ ప్రియాంక ఇక్కడే ఉండి భద్రాచలంలో ఉండి పరిస్థితిని ఎప్పటికప్పుడు సమీక్షిస్తూ ఉన్నారు.
దీంతో అంటే ఏదైనా కానీ వర్షం తగ్గుముఖం పడితేనే గోదావరి నీటి మట్టం తగ్గే అవకాశాలు ఉన్నాయి భవాని. రైట్, థ్యాంక్ యూ నవీన్.